훌륭한 기자 아니면 지금 우리나라 섬을 돌고 이렇게 매일 기사를 쓰시는 분이 계세요. 근데 그분은 영광입니다. 우리 정태만 작가님 전시회 축하드립니다. 뭐라고 말해야 될까? 저는 이제 사진은 취미고 그리고 여행을 즐겨합니다. 그래서 섬 여행을 오랫동안 해왔고 또 섬에 가서 특히 등산을 즐겨합니다. 그래서 섬에 가면 반드시 산에 올라야 섬이 제대로 보입니다. 오늘 정 작가님 전시회를 보니까 힐리언스는 자연의 소리가 들리고 그리고 우리 정 작가님의 작품은 자연이 새근새근 잠자는 모습 그리고 꿈길이 보이는 것 같습니다. 이상입니다. 안녕하세요. 유건식이라고 합니다. 평상시에 자꾸 형님 그러니까 뭐 제가 아우 되는 건 분명한 것 같은데 사실은 제가 배울 게 더 많이 있습니다. 항상 진취적이고 또 뭔가 새롭게 생각하고 또 예술적으로 뭔가 자기 마음속에서 나오는 끌어나오는 그런 열정, 노력을 정말 제가 항상 보고 또 부러워하고 있습니다. 또 저보다 나이가 이제 아니니까 앞으로 할 일이 또 할 시간이 너무 많아서 그 면에서 제가 너무 부러워하고 있습니다. 이렇게 좋은 전시회를 열어서 초대해 줘서 너무 고맙고 앞으로도 일지월장에서 정말 대한민국이 낳은 사진 대가로서 네, 그 친구가 나를 잘 봤는지 제가 이틀 전인가 이제 카톡으로 했는데 그걸 한 2천씩 받다가 그래서 밤 연락이 와가지고 선배님 뭐 그런 동가야 저도 한번 참석하고 싶다 그래서 아마 대본을 갖고 왔어요. 좀 연습하느라고 못 들어갔는데 나중에 소개드리더라고요. 그 다음에 우리 고 원장님은 제가 사랑하는 안녕하세요. 박수가 없어가지고 그냥 스타킹에 나오면서 좀 많이 알려지게 되는데요. 우리나라에 마술학과가 있어요. 대학에 동아인재대학이라고 지금 10년 됐는데 지금 이제 마술학과가 3군데 있습니다. 부산에 하고 대구하고 저기 영암이라고 북부 옆에. 근데 지금은 마술학과 총무실인데요. 많이 활동을 하고 있는 편입니다. 어저께 정광진 박사님 저는 옆에 앉아 계시는데 정광진 박사님한테 연락이 와가지고 같이 마술사가 그냥 가면은 그냥 가는 것보다 간 김에 마술 한두 가지라도 보여드려야 그게 제가 막내인데 저를 불러주실지 몰랐고요. 불러주셔서 감사드리고요. 축하드립니다. 그리고 이런 전시할 때마다 다른 분들도 마찬가지지만 그 고생하는 거는 알거든요. 그래서 항상 너무 감사드리고 이렇게 우리들한테 좋은 걸 보여주시는 거에 대해서 다시 한 번 더 감사드리겠습니다. 많이 좋아합니다. 이제 헌법 교수하다 보니까 이제 재미가 없습니다. 모든 게 귀가 되냐 안 되냐 굉장히 재미없는데 제가 생긴 것부터 밤에 마이크 잡으면 남질이 남아가지고 제가 최근에 홍대 KTN 지금 빌딩에서 옛날 신촌볼스 출신 대구 출신인데 김지현과 피플스 그 공연에 제가 올해 56세 때 처음으로 용기를 내가지고 제가 노래를 했습니다. 남질의 등지를 그게 연습을 하려고 무진장 스트레스 많이 받았어요. 나보다 한두 살이 육바들 자꾸 선배님으로 모신다니 오늘 처음으로 통도를 하는데 아주 저를 이렇게 만나줘야 만드는데 귀엽게 생각해주고 그렇게 좋게 생각해줘서 이렇게 되는 거예요. 저는 그 헌법은 보수적인데 불러주시는 거라 그게 좀 의아해가지고 나오거나 잠깐 생각해볼까요? 아까 전 회장님 말씀하시기에 남자를 닮아니 좀 뻗듯한 사람을 모셨으면 좋겠다. 그 사람과 저를 이렇게 앞으로 나오라고 제가 그 정태만 작가님하고는 이렇게 같이 다니면서 전 평소에 생각이 뭐 자기 사진이나 제 사진이나 뭐 그게 그거지 그렇게 생각했거든요. 오늘 와서 이렇게 보니까 제가 정태만 작가님보다 나하고는 머리숱이 많은 것 같기는 남겨버려요. 그래도 오늘 축하드리고요. 저 팬소리에서 죄송합니다.
곳에서 전시회를 하신 정경원 작가님께 축하를 드리면서 정태란 작가님 여러분들이 좋으신 말씀을 하셨으니까 저는 다른 말만 드리고 싶어요. 사진뿐만이 아니고 우리 사모님이 계시는데 가정적으로도 또 운영하고 있는 사업적으로도 또 사진적으로도 인간관계적으로도 모든 게 저는 사진 작가라기보다는 역마살이 끼어서인지 그냥 꾹꾹 눌러대면서도 너무 재미있게 사진 생활이라고 생각합니다. 감사합니다. 감사합니다. 정말 무지하게 바쁘신 분들 것 같은데 이렇게 시간을 내주셔가지고 찾아와서 주셔서 정말 영광입니다. 감사합니다. 그리고 부탁 한 가지만 드리겠습니다. 앞으로 제 동생이 많이 부족하게 마시고다 사실은 많은데 앞으로 더 많은 지속 평가를 바라겠습니다. 감사합니다. 정혜정입니다. 오늘 이렇게 갑자기 내려오게 됐는데 제가 정태만 작가님 사진을 보고 아까 우리 한소라 관장님께서 말씀하셨잖아요. 근데 그것과 마찬가지로 제가 이렇게 보면서 느낀 거는 자연을 품고 있는 사진들 하나하나에 하늘이 있거나 구름이 있거나 바다가 있거나 그러더라고요. 그래서 그 안을 가만히 들여다보니까 아주 짧은 시간이지만 제가 그 안에 가서 앉을 벤치가 근처에 있는 거예요. 그래서 한참을 그 사진 속에 저는 머물면서 돌아다녔습니다. 그러다 나오니까 이렇게 좋은 분들을 한꺼번에 만나게 돼서 정말 반갑습니다. 자, 좋습니다. 한번 더 찍을게요. 아, 정 작가 이제. 나중에 사진 찍으려면 좀 뒤에서만 앉아서 요만 해도 돼요. 나중에 저기 섹스폰 하시고 음면을 다 아,